파이터. 이거 시작한 건가? 안녕하세요. 도민입니다. 안녕하세요. 천재 토민보다 IQ가 높은 녹가입니다. 어쨌든 전 천재네요. 이거 보여줘야지. 님, 글로 가봐요. 님, 이거 공개하셈. 싫음. 필사적인. 오케이. 근데 님, 내 영상은 굉장히 자연스람. 자연이요? 이렇게 말하는 것도 다 나가야. 제가 편집해드리? 제가 편집하겠습니다. 아니, 저 자르는 것도 다 하는데. 아니요, 전 자르는 거 절대 안 합니다. 왜요? 저는 무편집입니다. 다만 갑니다. 그래요? 주작이 없습니다, 저는. 주작 같은 아니, 이제 노래 넣던데. 노래는 어쩔 수 없죠. 글씨도 몇 개 넣던데. 이거 무편집이라더니 편집을 엄청 많이 해버리는데. 너 화면은 안 나오니까 죽여도 되잖아. 아니요. 물론 나 죽여도 자막으로 가릴 수 있긴 한데. 저는 모자이크도 할 수 있는데. 나도 모자이크는 할 수 있는데. 아니면 이거 빠르게 배속으로 넘겨도 되는. 그리고 시청자 여러분 말할 게 있습니다. 제가 구독자 11명이 됐어요. 와! 그리고 말할 게 하나 더 있습니다. 제 얼굴이 잘생겼습니다. 그리고 말할 게 하나 더 있었습니다. 제가 핫픽 영상을 올리고 싶은데 안 올리는 이유는 핫픽 안 들어가줘요. 오! 좌표 공개됐다. 아니구나. 생각해보니까 님이 저 죽이면 좌표 공개 안 되죠. 내가 모자이크 처리를 잘할 수 있어. 님 뜸? 그거 제가 죽었을 때. 아니, 님이 죽었을 때 답변 안 나와요. 저한테만 나와갖고 모자이크 안 해도 될 듯. 진짜. 뜻은 너무 뭐다? 그 뜻은 뭐다? 죽일 것이다. 잘하네. 오지마! 싫어. 오지마! 갈 거야, 이 못생긴 녀석아. 네? 제가 못생겼다고? 지금 말 다 했어요? 그건 이제 지금 나라의 모든 우리나라에 지금 욕하는 발언이야, 그건. 지금 우리나라에 무슨 되는 줄 알아봐요, 친구. 죽여 빨라! 스켈레톤! 사람 싸보여! 아니, 왜 날 쏴, 이놈아. 그래, 크리퍼를 이용하자. 님. 올라가! 이 사람 때려. 쟤를 건데. 그러면은, 나 혼자 죽는다, 님한테 죽을 바에는. 죽을 것 같아. 잠깐만. 차라리 나 혼자 잠깐만. 나 귀찮은 일 하기 싫어. 내 거야, 템 내 거야. 어딨어? 까비. 편한, 감사한 게 팔자. 야. 죽일 마셈. 님 미니게임 서브 하실? 미니게임 서비요? 네. 로인 서브 하게요? 마인플렉스 하실? 어차피 공개된 거. 님 무편집이라고 했죠? 절대 자르면 안 돼요. 난 편집 안 해줄란다. 야, 나 이거 클립으로 잘라서 영상으로 쓸 거야. 내가 클립으로 자를 거야. 하는 거. 그래서 편집할 때 삐 이렇게 이거 쓸 거야. 삐 하는 거 저도 만들었는데. 이거 하는 게 없는데 합방 있는데.
아 저기 때리지 마세요. 님 근데 무슨 맵 하게요? 뭐하지? 그걸 생각하고 했어야지. 아니 이지도 모크가 최고야. 헬즈셋 내려간다. 미니게임성 너튜브 좀 보세요. 싫은데요? 저 로인섭밖에 모르는데요. 노인섭 하시. 아 노잼 서브인데 할래요. 근데 노잼 서비긴 함. 그러면 랜덤 블록 랜덤 블록. 랜블 로인 서버. 배틀로얄이 있어? UHC? UHC 나 저거 해봤는데 진짜 핵노잼이에요. 로인 대학교? 대학교가 근데 무슨 저렇게 생겼네? 근데 님 어딘? 난 접속함. 랜덤 블록 들어감? 이응이응. 최종인원 현재 인원 4인 최종인원 이유김 과연 저 님하고 같이 된 건가? 게임 들어. 님, 저 시작함. 나도 그러면 만났다. 만나자. 야 12에 마이너스 8. 님, 그러면 우리 팀? 근데 팀이는 벤이라서. 팀이는 벤입니다. 님 그거 알아요? 전 있어 많아갖고 벤 당해도 상관없는데. 아 그러네. 아유 관리자가 이걸 보겠어. 헬로윈 이걸 보겠어. 아유 귀찮아 죽겠지 헬로이는. 설마 보겠어? 마이너스 상관. 12에 마이너스 8 오세요. X12 Z 마이너스 8. 그거 알아요? 저 지금 돌이 없어갖고 아무것도 못 캐고 있거든요. 저는 나무 만들고 있거든요. 나는 나무 잠깐만. 돌이다 한 개. 근데 왜 하필이면 한 개지? 난 스폰에 있을 때부터 한 개가 있었는데. 부럽다. 아 이거 돌 아니잖아. 다른 돌이잖아 이거는. 야! 돌이다. 나 스폰에 다이아블럭 있어. 그거 제가 먹을게요. 어쩔 수 없지. 아니 빨리 내가 말한 잡으러 와. 야 나 다이아블럭 2개! 또 있음? 빨리 와 빨리. 나 죽을 것 같아. 저 좌표 기억 안 나요. 어쩔 수 없지. 12에 마이너스 8. 오케이. 돌 3개 다 깼다. 오케이. 잠시만요. 난 돌을 못 찾고 있어. 아니 돌이 없는데 어떻게 찾아요? 오케이. 저기 철블럭 있으니까 바로 캐야겠다 이거. 오케이. 저기 다이아블럭 있는. 잠깐만. 호민 보일 것 같은데. PI 어쩌고저쩌고가 제 눈앞에 있는데요? 이름표가 진짜가. 뭐야? 쟤 나한테 오는다. 쟤 나한테 온다. 야, 내 앞에도 있는데? 잠깐만, 내 앞에도 있는데? 님 앞에 누군데요? 아, 나 시프트를 뗄 수가 없어. 너무 무서워서. 미안해. 저도 지금 누르고 다님. 철블럭이다. 뭐지, 나문? 근데 돌이 없어! 뭐야 님도 못 찾네. 왜 나무를 못 찾... 왜 돌을 못 찾냐고 하더니. 내 눈앞에 사람이 있어 지금. 스킨이야. 내 눈앞에 사람이 있어. 나 시프트 못하겠어. 나 작업해야 되는데! 얘 잠깐만. 얘 철 필세급인데? 잠깐만. 야 친구야? 빨리 철곡 빼자. 빨리 철곡. 다이아 18개 있어. 잠시만요. 쟤랑 지금 눈치 싸움 하고 있어요. 스티브 스킨이랑. 스티브야? 스키니? 야, 그럼 지면 안 되지. 아 스티브 누가 못 이겨? 한 대 더. 아 근데 쟤 자꾸 빵 먹고 피 때문에. 야, 미친. 야, 다이아 19개, 철 9개 더 추가? 이마. 평화롭게 고?
길 막는 중임. 잠깐만요. 오케이. 죽였어? 아니요. 눈앞에 있어요. 아! 죽었음? 와 이걸 이겼다. 나 지금 치프트 떼고 있음. 빨리 오세요. 잠깐만요. 와 바로 이겼다. 나 다야 어? 맞춤 다야. 벌써요? 다야 풀은 아니고. 아, 저 다이아 4개. 나 다이아 투구랑 다이아. 누가 얘? 누구 또 발견? 잠깐만, 저 죽었음! 나 풀스 맞췄다. 뭐, 스티브, 지금 나 때린다. 야, 어떻게 철도끼한테 풀셋이 지냐? 방패. 완전 중? 아니요. 아예 나가졌는데요. 그냥 죽자마자. 님, 나 화면 공유해줄까? 어, 그러고 보니까 제가 녹화 중이었네요? 니마 이거 그냥 급한 죽으시고, 저희 그냥 다시 시작하는 건 어떠실까요? 근데 너무 소주 같은 기회인데요? 안 떨어지네. 님 어차피 리빅 서버 한 다음에 이런 거 들어오면은 노잼인데. 알겠어요. 빨리 죽을게요. 님이 그렇게 원하시면. 저보다 한 수가 낮은 애한테 자비를 베풀어야죠, 제가. 그렇습니까? 저 기분 나쁜 게임 하나. 미안. 저기요. 왜요? 그리고 저 말 안 한 게 있는데 출연비 5,000원입니다. 여버리. 출연비 5,000원. 저기요, 저 돈이 하나 5,000 없는데요. 5,000원에 출연비. 5,000원에 출연해드립니다. 5,000원에 잠깐만. 나 눈앞에 사람 있어. 그러면 3,000원으로. 야, 2명 남았어! 네? 잠깐만, 2명 남았는데? 어차피 죽으시겠네. 녹화 다시 시작하죠. 근데 생각해보니까. 야, 내가 더 세! 오! 근데 2명이라서 어쩔 수 없이 죽어줘야겠는데요? 님, 근데 왜 화면 공유 안 해주심? 이제 곧 있으면 하나, 내가 둘, 셋 짐. 하고. 진짜 생겼네? 님, 제가 곧 있으면 하나, 둘, 셋 하고 하려고 했는데, 근데 님이 바로 생겨나. 오케이, 5명 들어왔다. 나랑 똑같네. 님, 저 시작. 나도 시작. 바로 님, 시작. 저 지금 시작됨. 님, 제가 좌표 불러드림. 네. 17에 마 24. 님, 그러면 저희 집 털려요. 사람들이 유튜브에서 보고 오겠다. 너무 무서워. 만약에 이걸 리비빅 서버에서 했다면 나 근데 초반에 돌이 3개가 바로 보여. 와, 나 돌이 4개야. 초반에 와, 나 돌이 5개야. 저 그럼 2개 주시면 되겠다. 근데 일단 네가 와야 할 거 아니야. 참고로 내가 반말을 하는 이유는 소민님이 저보다 어립니다. 솔직히 코민 유튜브가 짱이지. 잠깐만. 님 근데 편집기 컴퓨터로 하세요? 잠깐만. 저기요? 잠깐만 쌉. 누가 오거든요? 녹바님이다. 녹바님 저임. 나 시프트. 저임. 저 보이죠? 님 보임. 여기 네. 돌 노다지. 돌 캐스. 뭐야? 저 돌 2개만 더 있으면 됨. 돌이 없는. 돌 1개만 더 있으면 돼. 됐다. 돌이 없는데요? 많은데요, 이쪽에. 저쪽에. 에? 없는데? 티밍하면 벤인데. 여기 있는데. 어? 죄송합니다.
티밍하면 팬입니다. 저희 팀 안 할 거임 진짜? 아니에요. 팀하죠. 아 그러면 마지막 우리 둘 남았을 때 PVP 고? 아 나 돌 한 개만 더 있으면 되는데. 내가 님을 더 먼저 죽일 수 있겠는데요? 예? 잠깐 님 찾았나 봐. 아, 나한테 까불지 마라. 안 까불어요. 응, 하지 마. 하지 마. 오지 마. 오지 마. 하지 마. 오지 마. 아니, 하지 말라고. 하지 마. 하지 마. 저 때리지 마세요. 저 때리지 마. 너 찐으로. 아, 나 진짜 LP. 야, 티밍은 벤이야. 죽어! 왜요? 나 이 판 버릴 거야. 나 그냥 이 무기로 계속 할래. 님. 에휴, 뭐 끊었어? 네? 호민, 나 왜 웃었는지 왜요? 알아? 나 니를 죽이고, 니가, 아! 라고 소리 질렀잖아. 네. 그게 너무 웃겼어요. 그 다음엔 제가 없겠네요. 그러면. 두렵다. 모든 것이 두렵기 시작해. 다음 판은 제가 없겠네요. 그러면. 헤헤. 아, 철블럭을 얻어버렸네. 이러면 판을 버릴 수가 없잖아. 아니, 너쌤 그 상태로 한다면서? 진짜? 진짜. 파쿠르 진짜. 오빠님 실력. 아우. 어? 저 뭐라 했죠? 여기요. 왜요? 선빵 때리기 있습니까? 이미 선박 때렸잖아요, 나무 도끼로. 아, 그렇죠. 근데, 맞잖아요. 변명을 언제 해봐요. 오십니까? 변명을 해보십시오. 변명이요? 제 얼굴이 너무 잘생겼습니다. 끝. 왜 이라고? 진짜. 진짜. 짜증나. 나한테 진, 점프가 왜 안 돼? 나한테 진통이, 나 초보. 어. 나 초보토민. 나 초보토민. 토민 초보. 토민 초보. 나 토민 초보인데. 누가 토민을 고수라하지. 토민 고수라는 사람은 진짜 바보 같다. 다음 콘텐츠는 제가 준비할게요. 다음 컨텐츠 녹화 때 불러주세요. 지금 시작할까요? 아니요, 죄송합니다. 지금 시작해요. 어때요? 아니에요. 저 그럼 나가야 되잖아요. 저 안 나가도 돼요. 나 다이아블록이야. 그래요? 그럼 나오시고 제 컨텐츠나 하시죠. 아이, 저 아직 컨텐츠가 안 끝났거든요. 저는 아직. 에이, 님만 안 끝난 거지 저는 끝났거든요. 저 내일 영상 올려야 되거든요. 그럼 그러면은 그 전에 제가 먼저 영상 찍고 제가 올리면 되겠네요, 먼저. 죽을래? 너희는 이렇게 화목하답니다. 하하하. 호호호. 진짜, 저 트롤 사람 진짜, 아우. 야, 지금 무조건. 진짜 벽, 아우. 진짜 오파로파 스킨. 진짜 상어.
쟤는 진짜 무조건 죽여. 악마야 먼저 가렴. 저 산비님이 쓰던 스킨인데. 저 악마 스킨 산비님이 쓰던 스킨인데. 하나 둘. 시청자 여러분, 쌈비님이 누군지 알아요? 왜? 나 좋아? 뭘요? 우리 시청자 여러분한테도 알려줘. 뭘 알려줘요? 좋은 게 나왔어? 좋은 게 나왔냐고요? 네. 저 시작도 안 하고 있는데요? 저 님 기다리고 있는데요? 저 그냥 파쿠르 다 깨갖고 한 건데요? 거꾸로 다 깼어요? 언제 끝나요? 제가 이렇게 정답게요 기다리고 있는데. 나 이제 수학학원에 일찍 가야 한다는 게 너무 죽여. 솔직히 좀 값어치 엉망진창이긴 한데. 님 내일 주말이잖아요. 님 내일 학원 같은데 안 가죠 아무도. 학원 가는데요? 몇 시에 가요? 만화요 학원 2개나 있어요. 저 그래서 정말 4시에나 마크가 많이 정말 많네요. 이번에 그러면은 님 아침에는 님 아침에는 할 수. 님 아침에는 할 수. 님 그때 제가 값어치 더 약하거든요. 딱 봐도. 님 아니 어쨌든 님 아침에는 할 수 있죠. 아야 다 풀이야. 아 진짜. 아니 이거 어떻게 이겨? 님 아침에는 할 수 있어요. 아침. 님아? 님 그리고 저 아침에 아침에도 게임 할 수 못해요. 왜요? 저기 한 이상한 사람이 날뛰고 있습니다. 일어나자마자 학원 2개 가요? 네, 학원 가요. 그러면 끝나시면은 제가 컨텐츠 준비해 와드릴게요. 오늘 컨텐츠 하시죠. 아니요? 오늘 해야죠. 나 그럼 오늘 제 컨텐츠 하도록 하겠습니다. 님이 오늘이라고 했어요. 님이 분명히. 자, 그러면 여기서 엔딩만 주겠습니다. 님 입으로 님이 분명히 말했어요. 엔딩만 쓰고 해. 안돼 엔딩 해줘요 지금. 자, 이렇게 토미님과 합방을 했습니다. 그리고 토민이 이겼습니다. 끝. 제가 이겼습니다. 아니야 토미는 내가 바보. 네. 이제 남은 제 컨텐츠 하러 가실까요? 네.